ঐ শুনা, বেয়া নাপাবা, ছোৱালীখিনিক কৈছো তোমাৰ আগে পিছে হাজাৰটা ল'ৰা আছে বুলি ইমান লেবেল নেদেখাবা, কাৰণ বেয়া বস্তুত ভেনা মাখি পৰে ন কেল্লা। टाइम पास ভাল পোয়া আর রিয়েল ভাল পোয়া में इतनाटाई फरक है। तो जाके टाइम पास करबे वो तो जिंदगी भर साथ दे, और तो जाके रियल ভাল पाबे वो तो आधा रास्ता में छोड़ के चल जाई।